이미지 원본 보기 SBS 튠 이손재은 기자, 집사부일체 이승기가 이덕화의 동침자로 결정됐다. 29일 방송된 SBS 집사부일체에서 이승기, 이상윤, 양세찬, 육성재는 이덕화의 동침을 앞두고 동침 멤버를 정하기 위해 한자리에 모였다. 이덕화와 지낼 숙소는 방이 많아 독방을 사용하도 되는 상황. 거기다 방마다 화장실이 있어 멤버들은 모두 독방을 사용하길 바랐다. 거기다 이덕화는 코도 골고 거기다가 가발을 벗으면 니들이 놀라지. 같이 자면 혼자 자는 것만 못할걸 이라고 미리 경고한 터라 멤버들의 바람은 늑대보다 간절했다. 이에 육성재는 사부님, 이덕화, 은 발성도 동굴 소리가 난다. 난 내가 고는 것은 괜찮은데 남이 고는 것은 낚시 사부님이라 동침을 생각했는데 독방이 걸려 있으니까 걸린다 고 말했다. 이어 생각해 둔 것이 있는데 가방에 낚싯줄을 챙겨왔다. 낚싯줄로 하는 게임이 있다. 다 낚싯줄을 잡고 사부님이 끌면 된다 고 인간 낚시 게임을 제안했고, 양세형은 그러면 자신의 물건을 낚시줄에 걸고 사부님이 잡아당기는 걸로 하자 고 덧붙였다. 이에 이상윤은 멀티탭을, 이승기는 TV 모니터를, 양세형은 밥통을, 육성재는 면도기를 낚시줄에 걸었다. 모두 살벌하다, 엄청 떨린다 며 긴장감을 가득한 모습을 보였다. 이덕화는 한 번씩 낚시줄을 모두 당겨본 후 마음의 결정을 지었다 며 TV 모니터 낚시줄을 당겼고, 이승기가 이덕화의 동침자로 뽑혔다. 그는 밥통은 양세형인 줄 알았다. 팀 좋은 부실이 당겼다 며 후회할 거다. 갈고 코 골고 가끔 눈도 뜨고 화장실 자주 가고 라고 말해 웃음을 자아냈다. 이를 듣던 이승기는 사부님과 내가 연인 것 같다 고 말했다. 집사부일체은 매주 일요일 방송된다. 사진은 SBS 손재은 기자 JAEN-SBS.co.kr